가을 김용택 가을입니다. 해질녘 먼 어스름이 내 눈 안에 들어섰습니다. 윗역 아랫역 온 들역이 모두 샛노랗게 눈물겹습니다. 말로 글로 다 할 수 없는 내 가슴속에 눈물겨운 인정과 사랑의 감정들을 당신은 아시는지요. 해지는 풀섭에서 우는 풀벌레들 울음소리 따라 길이 살아나고 먼 들 끝에서 살아나는 불빛을 찾았습니다. 내가 가고 해가 가고 꽃이 피는 작은 흙길에서 저녁 이슬들이 내 발등을 적시는 이 아름다운 가을 서정으로 당신께 드립니다. 해지는 풀섭에서 우는 풀벌레들 울음소리